বাদে ঈসারে পরীক্ষা করার লাগি ফরিশী আর সিদ্দেকিয়া মজহবর কিছু মানুষ আইলা। আইয়া আসমানি কুনু নিশানা দেখতা চাইলা। ঈসায় কইলা, "বিয়ালিবেলা আসমানর রং লাল দেখি আপনারা কইন, কাইলকুর দিন তো বালা অইবো। আর বিয়ানিবেলা আসমানো কালনি দেখিয়া কইন, আইজ মেঘ তুফান অইবো। তে আসমানর হালত আপনারা ঠিকউ বুঝইন, অইলে জমানার হালত আপনারা বুঝইন না।" অউ জমানার বেঈমান আর নাফরমান অকলে খালি কেরামতি দেখতা চাইন। অইলে ইউনুস নবীর নিশানা ছাড়া দুসরা কুনু নিশানা তারারে দেখাইল অইতো নায়। অখান কইয়া তাইন এরারে থইয়া হরি গেলা। বাদে আওর ফাড়ি দিয়া যাওয়ার কালো সাহাবী অকলে লগে করি রুটি নিতা ফাউরিলিলা। ঈসায় তারারে কইলা, "তুমরা সাবধান অও, ফরিশী আর সিদ্দেকিয়া দলর খামির থাকি হুঁশিয়ার রইও।" ইখান হুনিয়া সাহাবী অকলে কানাকানি করি কইলা, "আমরা রুটি আনছি না করি মনো লয় তাইন অখান কইরা।" ঈসায় তারার ভাব বুঝিলিলা, বুঝিয়া কইলা, "হায় রে কমজোর ইমানদার অকল, তুমরার গেছে রুটি নাই, ইখান কইরায় কেনে? তুমরা অখনো কুন্তা বুঝো না নি? কুন্তা মনো অর না নি? আমি যেবলা পাঁচখান রুটি দি 5000 মানষরে খাবাইছলাম, খানির বাদে তুমরা কত টুকরি গুড়াগাড়া দলা করছলায়? আর হউ যে সাতখান রুটি দি 4000 মানষে খাইছলা, খাইয়া হারলে কত টুকরি দলা করছলায়? তে অখন তুমরা বুঝো না কেনে? আমি অউ রুটির ব্যাপারে কইয়ার না। হুনো, ফরিশী আর সিদ্দেকিয়া অকলর খামির থাকি হুঁশিয়ার অও।" তেউ সাহাবী অকলে বুঝলা, তাইন আসলে খাইবার খামির থাকি হুঁশিয়ারর কথা কইরা না, বরং ফরিশী আর সিদ্দেকিয়া অকলর তালিম থাকি হুঁশিয়ার অইতে কইছইন। বাদে তান সাহাবী অকলরে লইয়া কৈসরিয়া ফিলিপি টাউনর কান্দা কাছাত গেলা। পথো সাহাবী অকলরে জিকাইলা, "কও চাইন, মানষে কিতা মনো করইন, আমি বিন আদম কে?" এরা জুয়াব দিলা, "কুনু কুনু মানষে কইন আপনে ইয়াহিয়া নবী, কুনু জনে কইন ইলিয়াস নবী, কেউ কেউ কয় ইয়ারমিয়া নবী বা অইন্য কুনু নবী।" অউ তাইন কইলা, "অইলে তুমরা কিতা মনে করো, আমি কে?" সাহাবী সাইমন ফিতরে জুয়াব দিলা, "আপনে তো আল্লার ওয়াদা করা হউ আল মসিহ ইবনুল্লাহ, জিন্দা আল্লার খাস মায়ার জন।" ঈসায় কইলা, "ও সাইমন বিন ইউনুস, তুমি বড় নেক কপালি, কারণ দুনিয়ার কুনু মানষে তুমারে ইতা জানাইছে না, অইলে আমার বেহেস্তি বাপ আল্লায়উ জানাই দিছইন। তে আমি তুমারে কইরাম, তুমি তো ফাত্তর, এরলাগি তুমার নাম দিছলাম ফিতর। আর অউ ফাত্তরর উপরেউ আমার তরিকার তামাম জমাত গড়িয়া তুলমু। দুজখি কুনু শক্তিয়েউ এর লগে পারতো নায়। তুমার আতো আমি বেহেস্তি বাদশাইর চাবি দিমু। অউ দুনিয়াত তুমি যেতারে নাজাইজ কইবায়, ইতা আল্লার দরবারো নাজাইজ অইযিবো। আর তুমি যেতারে জাইজ কইবায়, আল্লার দরবারো ইতা জাইজ অইযিবো।" বাদে ঈসায় তারারে দড়াইয়া কইলা, "আমিউ যেন হউ আল মসিহ, ইতা কেউররে হুনাইও না।" অউ সময় থাকি ঈসায় তান সাহাবী অকলরে জানানি ধরলা, তাইন জেরুজালিমো যাইতে অইবো। হনর মুরব্বি অকলে, বড় ইমাম অকলে আর মৌলানা অকলে তানরে বউত দুখ মুসিবতো ফালাইবা। বাদে তানরে কাতল করা অইবো, অইলে মউতর 3 দিনর দিন হিরবার জিন্দা অইয়া উঠবা। ইখান হুনিয়া সাহাবী ফিতরে তানরে থুড়া হরাইয়া নিয়া কইলা, "হুজুর, অসম্ভব, আপনার উপরে কুনুমন্তেউ ইতা অইতো পারে না।" ঈসায় ফিতরর বায় ফিরিয়া কইলা, "দূর ইবলিস, আমার গেছ থাকি ভাগ, তুই আমার পথর জঞ্জাল, তুই আল্লাই মুনসারে বাদ দিয়া মানষর লাখান চিন্তা কররে।" বাদে তাইন এরারে কইলা, "কেউ যুদি আমার তরিকাত আইতো চায়, তে হে তার নিজর খুশিয়ে চলা বাদ দেউক, তার আপন দুখ কষ্টর ছলিব বইয়া লইয়া আমার ঘরে আউক। যে মানষে তার নিজর জান বাঁচাইতো চায়, হে তার আসল জিন্দেগি খুয়াইবো। অইলে যে জনে আমার লাগি তার জান কুরবানি দেয়, হে আসল জিন্দেগি পাইবো। কুনু মানষে আস্তা দুনিয়া পাইয়াও যুদি তার আসল জিন্দেগি খুয়াইলায়, তে তার কুনু ফায়দা অইলো নি? হেষে আসল জিন্দেগি পাওয়ার লাগি হে কুন ধন বিলাইবো? আমি বিন আদমে যেবলা আমার ফিরিস্তা অকলরে লগে লইয়া আমার গাইবি বাফর কুদরতি মহিমায় জগতো হিরবার আইমু, অউ সময় প্রত্যেক মানষরে তার আমল মাফিক ফল দিমু। হুনো, আমি তুমরারে হাছা কথা কইরাম, অনো ইলাখান কয়জন আজির আছইন, আমি বিন আদম বাদশা হালতে না আওয়া পর্যন্ত কুনুমন্তেউ এরার মউত অইতো নায়।